예전에 쉐블루 소개를 해드리면 사실 정용화 씨가 반응이 막 보컬이니까 아무래도 얼굴이니까 가장 컸었는데 이제는 다른 분들 반응이 엄청나요. 어때요? 아, 저는 그 멤버들이 드라마 하면서 굉장히 뭔가 더 성장했다는 걸 느끼는 게 컴백했을 때 카메라 감독님이 이렇게 막 다른 친구들 잡아주니까 제가 제스처를 안 해도 되겠더라고요. 예전에 책임져야 될 게 많았는데 저는 이제 부담감을 좀 약간 덜고 하고 있습니다. 그렇구나. 아니 지금 불러던 노래 중에 그거 뭐예요? 뻐꾸기 소리 같은 거 있었잖아요. 제가 그 부분에 약간 심심하실까봐 네네네. 살짝 효과를 살짝 휴인사. 손으로 안 하니까 이 성대로 하더라고요. 근데 그거 어려울 것 같은데 이게 소리가 되게 크네요. 네, 이게 입에 딱 붙이시고요. 마지막에 이런 시작해서 이렇게 끝나야 돼요. 딱 끊어줘. 되게 인상적이에요. 그래서 굉장히 이렇게 기억에 남는 부분이 있는데 뭐 물론 다 멋지지만 이 부분이 굉장히 자극적이더라고요. 뭔가 우쭐우찔거려 막 이렇게 마음이. 그 누구 아이디어였던 거예요? 앨범에는 없는데 네, 제가 그 라이브를 하다 보니까 라이브 방송에서 저희가 음악 방송에서 라이브를 했는데 그때 이제 한 번 했는데 그래 잘 어떻게 하다 보니까 네, 그냥 프리스타일로 했는데 재밌더라고요. 그래가지고 반응도 좋고 그래가지고 있는 분이신 거예요, 그렇죠? 아니.